11월의 서울 하늘은 잿빛으로 무거웠다. 김준호는 장의사 정장에 검은 넥타이를 메고 서 있었지만 마음 한구석은 여전히 믿기지 않았다. 불과 일주일 전까지만 해도 아버지 이태호는 건강했다. 아니, 적어도 그렇게 보였다. 심근경색이었습니다. 순식간의 일이었어요. 의사의 차분한 설명이 귓가에 맴돌았다. 준호는 고개를 들어 장례식장을 둘러보았다. 화환이 가득한 넓은 홀, 정장 차림의 조문객들, 그리고 맨 앞줄에 앉은 두 형들. 큰형 민재는 평소처럼 완벽한 정장에 금태 안경을 쓰고 조문객들과 정중하게 인사를 나누고 있었고, 둘째 형 혁수는 의사다운 침착함으로 장례 절차를 챙기고 있었다. 준호야, 너무 멍하니 있지 말고 인사 좀 해. 민재가 작은 목소리로 속삭였다. 아버지 회사 임원들이 많이 오셨어. 준호는 고개를 끄덕이며 일어났다. 그러나 조문객들의 시선에서 익숙한 온도차를 느꼈다. 이태호 회장의 막내 아들, 소프트웨어 회사 다니는 잘난 형들과는 좀 다르게 못난 평생 들어온 수식어들이었다. 준호군 많이 속상하겠네요. 아버지 회사의 상무가 다가와 위로의 말을 건넸다. 그러나 그의 시선은 이미 민재를 향해 있었다. 모든 사람들이 그랬다. 아버지가 세운 태호제약의 미래, 300억 원 규모의 유산, 모든 것이 큰아들을 중심으로 돌아갈 것이라고 여겼다. 3일간의 장례식이 끝나고 가족들은 강남의 법무법인 사무소에 모였다. 유언장 개봉식이었다. 50대의 변호사가 두툼한 서류를 펼치며 차분한 목소리로 읽어내려갔다. 고 이태호 씨의 유언에 따라 유산을 다음과 같이 분배합니다. 준호의 심장이 빨라졌다. 아버지는 생전의 유산에 대해 한 번도 언급하지 않았다. 하지만 그는 나름대로 기대하고 있었다. 아니, 기대라기보다는 희망이었다. 평생 형들에게 밀려있던 자신도 아버지에게는 소중한 아들이었음을 확인받고 싶었다. 첫째 김민재에게는 태호제약 지분 40%와 주식 포트폴리오 전체를 유증합니다. 민재의 입가에 미소가 번졌다. 300억 원 상당의 자산이었다. 둘째 김혁수에게는 한남동 빌라와 분당 메디컬 센터 건물을 유증합니다. 혁수 역시 고개를 끄덕였다. 시가 120억 원은 좋게 되는 부동산이었다. 그리고 막내 김준호에게는 준호는 숨을 멈췄다. 강원도 평창군 소재 별장과 그 부지를 유증합니다. 침묵이 흘렀다. 변호사가 덧붙였다. 해당 부동산의 공시지가는 약 5천만 원입니다. 5천만 원. 형들이 받은 것과 비교하면 턱없이 적은 금액이었다. 준호는 가슴이 무너지는 것을 느꼈다. 아버지의 마지막 메시지가 이것이란 말인가. 너는 이 정도면 충분하다는? 뭐 별장이라도 받은 게 어디야. 민재가 어깨를 으쓱했다. 관리비 빼면 적자겠지만 준호 형, 너무 서운해하지 마. 아버지도 나름 생각이 있으셨을 거야. 혁수가 위로했지만 그의 목소리에는 진정성이 부족했다. 준호는 아무 말도 하지 않았다. 할 말이 없었다. 사무소를 나서며 민재가 말했다. 우리 다음 주에 아버지 추도식 하자. 회사 사람들도 많이 올 테니까. 좋은 생각이야. 혁수가 동의했다. 준호야, 너도 올 거지? 모르겠어요. 준호의 대답은 차가웠다. 뭐가 모르겠다는 거야? 아버지 추도식인데. 민재의 목소리에 짜증이 섞였다. 형들이 알아서 하세요. 저는 별장이나 정리하러 가볼게요. 준호는 그렇게 말하고 돌아섰다. 뒤에서 형들이 뭔가 말하는 소리가 들렸지만 듣고 싶지 않았다. 그날 밤, 준호는 원룸에서 혼자 소주를 마셨다. 창밖으로 보이는 네온사인들이 흐릿하게 번졌다. 28년을 살면서 그는 늘 뒤처져 있었다. 민재는 서울대 경영학과를 나와 곧바로 대기업 투자은행에 들어갔고, 혁수는 의대를 졸업해 성형외과를 개원했다. 반면 준호는 지방대 컴퓨터공학과를 나와 작은 IT 회사에서 야근과 주말 근무에 시달리며 하루하루를 버텨왔다. 아버지와의 관계도 마찬가지였다. 민재와 혁수는 정기적으로 아버지와 식사를 하며 사업 이야기를 나눴지만 준호는 명절에나 얼굴을 볼 정도였다. 아버지는 준호의 직업을 제대로 이해하지도 못했다. 소프트웨어? 게임 만드는 거야? 그것이 아버지가 준호의 일에 대해 보인 유일한 관심이었다. 휴대폰이 울렸다. 어머니였다. 준호야, 어디 있니?
형들이 내가 서운해한다고 하더라. 별로요. 뭐가 서운해요. 아이고, 우리 막내. 아버지도 나름 생각이 있으셨을 거야. 별장이라도 너 이름으로 해주신 거잖니. 그냥 처리하기 귀찮아서 저한테 넘긴 거 아니에요? 그런 말 하지 마. 형들은 이미 자리 잡고 사는 사람들이고 너는 아직 젊으니까 아버지가. 준호는 통화를 끊었다. 더 이상 듣고 싶지 않았다. 다음 날 토요일, 준호는 충동적으로 차에 올랐다. 강원도까지는 2시간 반 거리였다. 고속도로를 달리며 그는 어린 시절을 떠올렸다. 가족 여행으로 몇 번 가본 그 별장 말이다. 그때는 아버지가 직접 운전했고 형들과 함께 뒷좌석에서 떠들며 갔었다. 그런데 언제부터인가 가족 여행도 끊겼고 별장도 잊혀진 존재가 되었다. 평창 인근의 산길은 생각보다 험했다. 내비게이션이 목적지 부근입니다. 라고 안내했지만 보이는 것은 울창한 소나무 숲뿐이었다. 한참을 헤매다가 겨우 낡은 표지판을 발견했다. 송림별장. 바랜 글씨가 을씨년스러웠다. 비포장 도로를 따라 5분쯤 올라가니 별장이 나타났다. 준호의 얼굴이 일그러졌다. 이게 뭐야? 사진으로만 봤던 별장의 현실은 처참했다. 2층 목조 건물의 페인트는 벗겨졌고 정원은 잡초로 뒤덮여 있었다. 테라스 난간은 녹이 슬어 있었고 굴뚝에서는 새들이 둥지를 틀고 있었다. 이게 5천만 원짜리라고? 준호는 쓴웃음을 지었다. 관리비만 연간 1천만 원 들 것 같은데. 그때 뒤에서 목소리가 들렸다. 준호 도련님이시죠? 돌아보니 60대 중반의 남자가 서 있었다. 낡은 작업복에 털모자를 쓴 채였다. 저는 박만석입니다. 이 별장 관리인이에요. 회장님께서. 아버님께서 말씀하셨거든요. 언젠가 준호 도련님이 오실 거라고. 준호는 놀랐다. 아버지가요? 네. 한반년 전쯤이었나. 회장님이 혼자 오셔서 별장을 둘러보시더니 제게 부탁하셨어요. 준호가 오면 잘 안내해달라고. 열쇠도 이미 맡겨두셨고요. 박만석은 낡은 열쇠를 꺼내 준호에게 건넸다. 준호는 손을 떨며 열쇠를 받았다. 아버지가 자신을 기억하고 있었다는 사실이 마음을 흔들었다. 회장님이 마지막에 오셨을 때 많이 우울해 보이셨어요. 박만석이 조심스럽게 말을 이었다. 혼자 벽난로 앞에 앉아서 한참을 계시더라고요. 뭔가 고민이 많으셨나 봐요. 별장 문을 열고 들어서니 곰팡이 냄새가 코를 찔렀다. 거실은 생각보다 넓었지만 먼지가 수북이 쌓여 있었다. 낡은 소파, 오래된 TV 그리고 한쪽 벽을 차지한 큰 벽난로가 눈에 들어왔다. 전기와 수도는 계속 나가게 해뒀습니다. 회장님 지시였어요. 박만석이 전등을 켰다. 그런데 겨울이라 많이 춥죠. 벽난로를 피우시면 금세 따뜻해질 거예요. 준호는 벽난로를 바라봤다. 어린 시절 가족과 함께 이곳에 왔을 때 아버지가 직접 장작을 패고 불을 피워주던 기억이 났다. 그때는 모든 것이 따뜻했다. 장작은 창고에 있습니다. 제가 가져다 드릴까요? 아니에요. 제가 할게요. 박만석이 돌아간 후 준호는 혼자 별장을 둘러봤다. 2층에는 침실 3개가 있었는데 그중 하나는 아버지가 쓰던 방인 듯했다. 책상 위에는 먼지 쌓인 서류들이 있었고 옷장에는 아버지의 낡은 옷들이 걸려 있었다. 가슴이 아팠다. 아버지는 왜 이곳에 혼자 와서 무엇을 했을까? 해가 저물어가자 별장 안이 급격히 추워졌다. 준호는 창고에서 장작을 가져와 벽난로에 불을 피웠다. 오랜만에 하는 일이라 서툴렀지만 어렴풋한 기억을 되살려 겨우 불꽃을 일으켰다. 휴, 따뜻한 열기가 퍼지면서 몸이 풀렸다. 준호는 벽난로 앞 소파에 앉아 불꽃을 바라봤다. 어린 시절 이 자리에서 아버지가 자신에게 옛날 이야기를 해주던 기억이 났다. 준호야, 아버지가 어렸을 때 말이지. 그 따뜻한 목소리는 언제부터 차가워진 걸까? 준호가 대학에 들어갈 무렵부터였나? 아니면 취업한 후부터였나? 어느 순간부터 아버지는 준호를 바라보는 시선이 달라졌다. 실망, 체념, 때로는 무관심. 휴대폰이 울렸다. 민재였다. 준호야, 어디 있어? 추도식 준비 때문에 논의할 게 있는데. 별장에 있어요. 별장? 벌써 갔어? 혼자? 네.
야, 거기 겨울에 사람이 살 곳이 아니야. 어서 내려와. 우리 내일 아침에 같이 가자. 괜찮아요. 여기서 하룻밤 자고 올게요. 미쳤구나, 진짜. 알았어. 내일 일찍 올라갈 테니까 무리하지 말고. 통화를 끊고 나서 준호는 다시 불꽃을 바라봤다. 주황빛 불꽃이 춤추는 모습이 최면처럼 느껴졌다. 언제 잠이 들었는지 모르게 소파에서 잠이 들었다. 이튿날 아침, 창문으로 들어오는 햇살에 눈을 떴다. 벽난로의 불은 이미 꺼져 있었고 별장 안은 다시 추워져 있었다. 준호는 몸을 움직여 굳은 목을 풀었다. 그런데 뭔가 이상했다. 어젯밤 벽난로 위 벽을 봤을 때는 그냥 나무 판넬 뿐이었는데 지금 보니 벽에 희미한 그림자 같은 것이 보였다. 준호는 벽에 가까이 다가갔다. 벽난로 열기가 닿은 부분에 뭔가 희미한 선들이 나타나 있었다. 마치 지도 같기도 하고 건물 도면 같기도 했다. 이게 뭐지? 다시 벽난로에 불을 피우자 그림이 더욱 선명해졌다. 열에 반응하는 특수 잉크로 그려진 것 같았다. 그리고 그 지도는 분명히 이 별장의 구조를 나타내고 있었다. 1층, 2층, 그리고 지하실? 준호는 별장을 다시 둘러봤다. 지하실로 내려가는 입구를 찾을 수 없었다. 하지만 지도상으로는 분명히 주방 뒤편 어딘가에 계단이 있어야 했다. 주방 바닥을 자세히 살펴보니 한쪽 모서리의 마루판이 다른 것과 미묘하게 달랐다. 손으로 눌러보니 약간 들떠 있었다. 도구를 찾아 조심스럽게 들어올리자 그 아래로 좁은 계단이 나타났다. 아버지가 이런 걸 만들어 두셨다고? 심장이 두근거렸다. 휴대폰 플래시를 켜고 계단을 내려갔다. 지하실은 생각보다 넓었다. 한쪽 벽에는 선반이 있었고 그 위에 먼지 쌓인 상자 하나가 놓여 있었다. 상자를 열자 준호의 눈이 커졌다. 아버지의 친필 편지 그리고 은행 금고 열쇠가 들어 있었다. 편지를 펼쳐 읽었다. 준호야, 이 편지를 읽고 있다는 것은 아버지가 이미 세상을 떠났다는 뜻이겠구나. 미안하다. 평생 너에게 소홀했던 것이 아버지의 가장 큰 후회다. 내가 받은 이 별장을 하찮게 여기지 마라. 진짜 유산은 따로 있다. 이 열쇠로 최고은행 VIP 센터 3호 금고를 열어보아라. 그리고 그 안에 편지를 먼저 읽어라. 아직 형들에게는 말하지 마라. 때가 되면 내가 판단할 것이다. 사랑한다, 아들아. 아버지 이태호. 준호의 손이 떨렸다. 편지 아래쪽에는 금고 번호와 비밀번호가 적혀 있었다. 그리고 마지막 줄에는 이런 말이 있었다. 내 어머니의 진실도 알게 될 것이다. 어머니의 진실. 준호는 고개를 갸우뚱했다. 어머니 정미영은 평범한 주부였다. 아버지와 결혼하기 전에는 병원에서 간호사로 일했다고 들었는데 그게 무슨 비밀이 있다는 건가. 휴대폰에서 진동이 울렸다. 민재였다. 준호야, 지금 별장 앞인데 차가 없네? 어디 갔어? 아, 잠시 마트 갔다 올게요. 마트? 이 산골에 무슨 마트가 있어? 어서 나와. 우리 같이 정리하자. 준호는 서둘러 상자를 원래 자리에 두고 지하실을 나왔다. 마루판을 다시 제자리에 놓고 주방을 정리한 뒤 밖으로 나갔다. 야, 여기 진짜 낡았구나. 민재가 별장을 둘러보며 혀를 찼다. 이거 철거비가 더 들겠어. 그냥 헐값에 팔자. 형, 너무 성급하게 결정하지 마요. 성급하긴 뭐가 성급해? 이런 데서 뭘 하겠다는 거야? 펜션? 카페? 꿈깨, 준호야. 혁수도 고개를 저었다. 접근성도 떨어지고 리모델링 비용만 몇 척 들 것 같은데. 준호야, 현실적으로 생각해봐. 하지만 준호의 마음속에는 이미 결심이 서 있었다. 아버지의 진짜 메시지를 확인하기 전까지는 아무것도 결정할 수 없었다. 좀 더 생각해 볼게요. 생각할 게 뭐가 있어? 형들이 도와주겠다는데 도와준다는 게 헐값에 팔아서 형들이 나눠 갖겠다는 거죠? 민재의 얼굴이 굳었다. 야, 그게 무슨 말이야? 우리가 언제 너 것을 뺏으려고 했나? 평생 그러셨잖아요. 뭐, 어릴 때부터 지금까지 형들은 늘 제가 못난 막내라고 생각하셨잖아요. 아버지도 마찬가지고. 침묵이 흘렀다. 혁수가 한숨을 쉬었다. 준호야, 우리가 그런 뜻이 아니었는데. 내가 그렇게 생각하고 있었구나. 이제 와서 무슨 소용이에요.
어차피 아버지도 저한테는 이 폐가 하나만 주고 가셨는걸요. 준호는 차에 올랐다. 형들이 뭔가 말하려 했지만 듣지 않았다. 시동을 걸고 산길을 내려가면서 백미러로 별장을 바라봤다. 폐허 같은 건물이었지만 이제는 달라 보였다. 아버지의 마지막 선물. 진짜 유산은 따로 있다는 말. 그리고 어머니의 진실. 월요일이 되면 최고은행에 가야겠다고 준호는 마음먹었다. 28년 만에 처음으로 자신만의 비밀을 갖게 된 기분이었다. 서울로 돌아가는 고속도로에서 준호는 처음으로 웃었다. 쓸쓸하지만 희망적인 웃음이었다. 아버지가 남긴 마지막 퍼즐의 첫 조각을 찾았으니까. 월요일 아침, 준호는 평소보다 일찍 일어났다. 주말 동안 별장에서 일어난 일들이 꿈만 같았다. 혹시 자신이 착각한 건 아닐까? 벽난로 위의 지도, 지하실의 편지, 금고 열쇠까지. 모든 것이 너무 영화 같았다. 하지만 가방 속 금고 열쇠는 현실이었다. 차가운 금속의 무게가 손끝에 전해졌다. 준호 씨, 괜찮으세요? 얼굴이 안 좋아 보이는데. 동료 박지연이 걱정스럽게 물었다. 준호는 고개를 저으며 컴퓨터 앞에 앉았다. 하지만 코딩에 집중할 수 없었다. 머릿속은 온통 아버지 생각뿐이었다. 점심시간이 되자 준호는 자리에서 일어났다. 일찍 좀 나가겠습니다. 개인적인 일이 있어서요. 팀장은 별다른 질문 없이 고개를 끄덕였다. 평소 야근도 마다하지 않던 준호였기에 가능한 일이었다. 강남의 최고은행 VIP 센터는 일반인이 쉽게 접근할 수 있는 곳이 아니었다. 30층 빌딩의 최상층에 위치한 이곳은 10억 원 이상의 자산을 보유한 고객들만 이용할 수 있었다. 안녕하세요. 김준호라고 합니다. 사모 금고를 확인하러 왔는데요. 리셉션 직원이 컴퓨터를 확인하더니 눈을 크게 떴다. 아, 이태호 회장님의. 네, 확인됐습니다. 신분증 확인 후 안내해드리겠습니다. 엘리베이터로 한층 더 올라가니 금고 구역이 나타났다. 마치 은행 영화에서나 봤을 법한 거대한 철문들이 늘어서 있었다. 이쪽입니다. 직원이 사모 금고 앞에서 멈췄다. 준호는 떨리는 손으로 열쇠를 꺼냈다. 금고 문이 열리는 순간 그의 숨이 멎었다. 현금 다발들이 가지런히 쌓여 있었다. 대충 쎄어봐도 50억 원은 되어 보였다. 그리고 그 옆에는 두툼한 서류 뭉치와 또 다른 편지가 있었다. 준호는 편지부터 펼쳤다. 준호야, 놀랐지? 아버지도 이런 날이 올 줄 몰랐다. 하지만 너라면 이 비밀을 잘 지켜줄 거라고 믿는다. 이 돈과 서류들은 아버지가 20년 동안 비밀리에 준비한 것이다. 서류를 보면 알겠지만 이건 항암제 관련 특허다. 너의 어머니 정미영과 함께 개발한 공식이지. 그때 어머니는 단순한 간호사가 아니었다. 서울대 약학과를 졸업하고 아버지 회사에서 연구원으로 일했던 뛰어난 과학자였어. 너희 어머니의 아이디어가 없었다면 이 공식은 나올 수 없었다. 하지만 20년 전 우리 회사 내부에 스파이가 있었다. 연구 자료가 경쟁사에 유출됐고 어머니가 용의자로 지목됐지. 증거도 없이 말이야. 어머니는 모든 걸 잃고 회사를 떠나야 했고 아버지는 그걸 막아주지 못했다. 그 후 아버지는 20년 동안 진실을 파헤쳤다. 진짜 스파이를 찾아냈고 도난당한 공식도 되찾았어. 이 모든 게 너와 어머니의 몫이야. 하지만 서두르지 마라. 이 공식이 세상에 나오면 제약업계가 뒤바뀔 거야. 신중하게 행동해라. 아버지가 너를 믿는다. 편지를 읽고 또 읽었다. 손이 떨려서 글자가 제대로 보이지 않았다. 어머니가 과학자였다고? 그리고 억울하게 누명을 쓰고 쫓겨났다고? 준호는 서류들을 살펴봤다. NK-47 항암제 합성 공식이라는 제목이 눈에 들어왔다. 복잡한 화학 구조식들과 실험 데이터들이 빼곡히 적혀 있었다. 그리고 맨 마지막 페이지에는 특허 출원서가 있었다. 발명자란에는 이태호, 정미영 두 이름이 나란히 적혀 있었다. 이게 정말. 준호는 중얼거렸다. 그 순간 휴대폰이 울렸다. 어머니였다. 준호야, 점심은 먹었니? 요즘 너무 말이 없어서 걱정이야. 어머니. 준호는 목이 메었다. 제가 질문이 있어요. 어머? 무슨 질문? 어머니가 예전에 아버지 회사에서 일하셨다는 게 정말이에요?
전화기 너머로 긴 침묵이 흘렀다. 누가 그런 얘기를 했니? 어머니, 제가 알아야 할 것 같아요. 진실을. 준호야, 그건 너무 오래된 일이야. 굳이 알 필요 없어. 어머니는 약사셨죠? 연구원이셨고요. 또 다른 침묵. 그리고 작은 한숨. 어디 있니? 집에 와라. 이야기하자. 준호는 금고에서 서류 일부만 가져와 어머니가 있는 아파트로 향했다. 40년 된 낡은 아파트. 전세 3억에 사는 그곳이 어머니의 현재였다. 현관문을 열고 들어서니 어머니가 거실 소파에 앉아 있었다. 평소와 달리 표정이 어두웠다. 앉아라. 준호는 어머니 맞은편에 앉았다. 정미영은 한참을 망설이다가 입을 열었다. 너 아버지가 뭔가 남겨뒀구나. 어머니는 알고 계셨어요. 짐작은 했지. 마지막에 나를 찾아와서 미안하다고 했거든. 정미영의 눈가가 촉촉해졌다. 20년 전 일이야. 나는 태오제약에서 신약 개발팀에 있었어. 너 아버지보다 연구 실력은 내가 더 뛰어났지. 특히 항암제 분야에서는. 준호는 숨을 죽이고 들었다. NK-47이라는 공식을 내가 만들었어. 기존 항암제보다 효과는 10배, 부작용은 절반인 혁신적인 약이었지. 임상실험 결과도 놀라웠고 특허만 받으면 회사가 세계적인 제약사가 될 수 있었어. 그런데 무슨 일이 있었던 거예요? 공식이 샘택제약에 유출됐어. 우리보다 한 달 먼저 특허를 출원했지. 회사는 발칵 뒤집혔고 내부 조사가 시작됐어. 정미영은 컵에 담긴 차가 식는 것도 모르고 말을 이었다. 증거는 없었어. 하지만 연구팀에서 공식에 가장 많이 접근한 사람이 나였고 또 샘택제약 연구소장이 내 대학 선배였거든. 그것만으로도 충분한 의혹이었지. 그래서 회사를 그만두신 거예요? 그만둔 게 아니라 쫓겨난 거야. 너 아버지도 날 믿는다고 했으면서도 끝까지 지켜주지 못했어. 아니, 안 했을 거야. 회사와 나 사이에서 회사를 택한 거지. 준호의 가슴이 답답해졌다. 어머니의 목소리에 20년 된 상처가 그대로 남아 있었다. 그 후로 나는 제약업계에서 완전히 매장당했어. 어디서도 취직할 수 없었고 결국 간호사 일을 다시 시작할 수밖에 없었지. 너를 키우기 위해서 말이야. 어머니. 준호의 목소리가 떨렸다. 그런데 왜 갑자기 이런 걸 묻는 거니? 준호는 가방에서 특허 서류를 꺼냈다. 정미영의 눈이 커졌다. 이게 어디서 났어? 아버지가 숨겨두셨어요. 어머니 이름도 발명자로 되어 있고요. 정미영은 서류를 받아들고 한참을 들여다봤다. 그러다가 갑자기 눈물을 터뜨렸다. 이 바보야. 이 바보 같은 사람아. 어머니, 너 아버지가 20년 동안 이걸 찾고 있었구나. 나는 모르고 있었는데. 정미영이 서류를 넘기다가 멈춰섰다. 맨 마지막 페이지에 아버지의 필기로 쓰인 메모가 있었다. 미영아, 늦었지만 내 명예를 되찾아 주고 싶었다. 준호가 이걸 보게 되면 우리 아들에게 엄마가 얼마나 훌륭한 사람인지 말해달라. 태호. 어머니와 아들은 한참 동안 말없이 앉아 있었다. 20년 동안 감춰져 있던 진실의 무게가 방 안을 가득 채웠다. 어머니, 이 공식이 정말 그렇게 대단한 건가요? 정미영이 눈물을 닦으며 고개를 끄덕였다. 당시 기준으로도 혁신적이었어. 지금 기술과 결합하면 아마 세계 최고 수준의 항암제가 될 거야. 그럼 이걸로. 하지만 조심해야 해, 준호야. 정미영의 목소리가 진지해졌다. 20년 전에도 이 공식 때문에 사람들이 엄청난 욕심을 부렸어. 지금도 마찬가지일 거야. 그날 저녁, 준호는 다시 별장으로 향했다. 이번에는 더 많은 것을 준비해 갔다. 캠핑용 랜턴, 두꺼운 이불, 그리고 며칠치 식량까지. 별장에 도착하니 박만석이 마당을 정리하고 있었다. 아, 도련님. 또 오셨네요. 이번엔 오래 계실 건가요? 며칠 있을 것 같아요. 아버지가 이곳을 자주 찾으셨다고 하셨는데 정확히 언제부터였는지 기억나세요? 박만석은 잠시 생각하더니 답했다. 한 1년 반 전부터였나. 처음엔 한 달에 한 번씩 오시더니 올해 들어서는 거의 매주 오셨어요. 특히 지난 6개월은 아예 여기 계시는 날이 더 많았죠. 매주요? 그럼 회사 일은 대리를 많이 보내셨나 봐요. 늘 혼자 오셔서 벽난로 앞에 앉아 계시곤 했어요.
가끔은 밤늦게까지 뭔가 쓰시기도 하고 준호의 머릿속에 퍼즐 조각들이 맞춰지기 시작했다. 아버지의 갑작스러운 사망, 형들도 몰랐던 별장에서의 시간들, 그리고 숨겨진 편지와 금고. 혹시 아버지가 다른 사람들과 만나신 적은 없나요? 한 번 있었죠. 2달 전쯤인가 양복 입은 남자가 와서 회장님과 오래 얘기하더라고요. 목소리가 커서 일부 들렸는데 뭔가 연구 얘기 같았어요. 연구 얘기요? 네. 20년 전 자료 이런 말들이 들렸거든요. 그 사람이 간 후에 회장님이 많이 우울해 보이셨어요. 준호는 이상한 불안감을 느꼈다. 아버지가 마지막 2달 동안 누군가와 만났다는 것, 그리고 그 직후 갑작스럽게 세상을 떠났다는 것. 해가 지자 준호는 다시 벽난로에 불을 피웠다. 이번에는 더 큰 불을 지폈다. 벽에 지도가 다시 나타났는데 어젯밤보다 더 선명했다. 자세히 보니 지도에는 별장 주변 지형도 표시되어 있었다. 그리고 별장에서 2km 떨어진 곳에 작은 표시가 있었다. 이게 뭐지? 준호는 휴대폰으로 지도를 촬영하고 인터넷 지도와 대조해봤다. 표시된 곳은 폐광이었다. 20년 전에 문을 닫은 석탄 광산이라고 나와 있었다. 아버지가 왜 폐광을 표시해뒀을까? 다음 날 아침, 준호는 폐광을 찾아 나섰다. 등산로도 아닌 험한 산길을 1시간 넘게 걸어 올라가니 철조망으로 둘러싸인 폐광 입구가 나타났다. 출입금지라는 낡은 팻말이 바람에 흔들리고 있었다. 하지만 철조망 한쪽이 인위적으로 잘려 있었다. 최근에 누군가 드나든 흔적이었다. 폐광 안으로 들어서니 어둠이 그를 삼켜버렸다. 랜턴을 켜고 조심스럽게 걸어 들어가니 갱도 벽면에 뭔가 새겨진 것이 보였다. TH plus MJ equals NK47. 아버지와 어머니의 이니셜, 그리고 항암제 공식명. 이곳에서 2사람이 비밀리에 연구를 계속했다는 뜻이었다. 더 깊숙이 들어가니 작은 공간이 나타났다. 거기에는 간이 실험실이 차려져 있었다. 먼지를 뒤집어 쓴 현미경, 시험관들, 그리고 노트북 한 대. 모든 것이 20년 전 그대로 방치되어 있었다. 노트북을 켜려 했지만 배터리가 완전히 방전되어 있었다. 하지만 그 옆에서 또 다른 서류 뭉치를 발견했다. 어머니의 필기로 빼곡히 쓰인 연구 노트였다. 실험 312일차. NK-47의 부작용을 70% 줄이는데 성공. 태호의 아이디어가 적중했다. 이제 임상실험만 통과하면. 준호는 노트를 넘기며 읽었다. 어머니와 아버지가 얼마나 열정적으로 연구에 몰두했는지, 그리고 얼마나 서로를 신뢰했는지가 글 사이사이에 드러났다. 하지만 노트의 마지막 부분은 달랐다. 누군가 우리를 감시하고 있다. 태호는 모르는 것 같지만 회사에 스파이가 있는 게 분명하다. 연구실에 들어온 흔적들이 계속 발견된다. 혹시 모르니 진짜 공식은 이곳에 따로 보관하자. 준호의 심장이 뛰었다. 진짜 공식이 따로 있다는 뜻이었다. 그때 뒤에서 발소리가 들렸다. 준호는 깜짝 놀라 랜턴을 끄고 몸을 숨겼다. 갱도 입구 쪽에서 목소리가 들려왔다. 분명히 여기 있을 텐데. 이태호 그놈이 어디에 숨겨뒀을까? 낯선 남자의 목소리였다. 준호는 숨을 죽이고 어둠 속에 숨어 있었다. 20년 동안 찾고 있는데 이제 아들이 나타났으니 금세 찾을 수 있을 거야. 다른 남자가 대답했다. 김준호라는 놈을 잘 지켜봐야겠어. 분명히 뭔가 알고 있을 테니까. 발소리가 멀어지고 나서야 준호는 조심스럽게 움직였다. 심장이 미친 듯이 뛰었다. 누군가 자신을 감시하고 있다는 것, 그리고 아직도 NK-47 공식을 노리는 사람들이 있다는 것. 서둘러 폐광을 나와 별장으로 돌아온 준호는 박만석을 찾았다. 아저씨, 혹시 최근에 이상한 사람들이 이 주변을 기웃거린 적 없나요? 글쎄요. 아, 그러고 보니 며칠 전에 도시에서 온 것 같은 남자들이 마을에서 이것저것 물어보더라고요. 별장 주인이 누구냐, 언제 오느냐 하고. 준호는 등골이 서늘해졌다. 자신이 위험에 빠져 있는 건 아닐까? 그날 밤 벽난로 불을 보며 준호는 생각에 잠겼다. 어머니의 억울한 과거, 아버지의 20년간의 노력, 그리고 여전히 NK-47 공식을 노리는 세력들. 자신은 이 모든 것의 중심에 서 있었다. 휴대폰에 문자가 왔다. 민재였다.
준호야, 별장 처분 문제 생각해봤어? 부동산 중개업자가 한번 보러 가고 싶다는데. 준호는 답장을 보내지 않았다. 지금은 형들에게 진실을 말할 때가 아니었다. 아버지의 당부대로 자신이 모든 것을 파악할 때까지는 벽난로의 불꽃이 점점 작아지며 어둠이 별장을 감쌌다. 하지만 준호의 마음속에는 새로운 불꽃이 타오르고 있었다. 어머니의 명예를 되찾고 아버지의 유지를 이어받으며 자신만의 길을 찾겠다는 결심의 불꽃이었다. 밖에서는 바람이 소나무를 흔들고 있었고 멀리서 올빼미 울음소리가 들려왔다. 준호는 어둠 속에서 중얼거렸다. 아버지, 제가 해낼게요. 어머니와 함께. 그리고 그는 내일 할 일을 계획하기 시작했다. 폐광에서 발견한 연구 노트를 더 자세히 분석하고 진짜 공식의 행방을 찾아내야 했다. 무엇보다 자신을 감시하는 세력들이 누구인지 알아내야 했다. 창밖으로 보이는 별들이 유난히 밝게 빛났다. 마치 아버지가 하늘에서 자신을 지켜보고 있는 것만 같았다. 다음 날 아침, 준호는 일찍 서울로 내려왔다. 밤새 뒤척이며 생각한 결과 우선 NK-47 공식의 진짜 가치를 정확히 파악해야 한다는 결론에 이르렀다. 그리고 자신을 감시하는 세력들이 누구인지도 알아내야 했다. 회사에서는 평소처럼 업무를 보는 척했지만 머릿속은 온통 다른 생각으로 가득했다. 점심시간이 되자 준호는 또다시 자리를 비웠다. 또 나가세요? 동료 박지현이 의아해했다. 병원에. 아버지 일로 정리할 게 좀 있어서요. 거짓말이었지만 어쩔 수 없었다. 아무에게도 말할 수 없는 비밀이었으니까. 이번에는 강남의 한 카페에서 대학 동기 이승훈을 만났다. 승훈이는 현재 국내 굴지의 제약회사인 바이오캠에서 연구팀장으로 일하고 있었다. 야, 갑자기 웬일이야? 아버지 돌아가셨다는 소식 들었는데 괜찮아? 그래, 고마워. 그런데 승훈아, 너한테 좀 물어볼 게 있어. 준호는 조심스럽게 말을 꺼냈다. 만약에 말이야, 20년 전에 개발된 항암제 공식이 있는데 그게 지금 기준으로도 혁신적이라면 시장 가치가 어느 정도 될까? 승훈이 흥미롭다는 표정을 지었다. 20년 전? 그때 나온 기술이라면 지금은 많이 낡았을 텐데. 아, 잠깐, 혹시 NK 시리즈 말하는 거야? 준호의 심장이 뛰었다. NK 시리즈? 업계에서는 전설 같은 얘기지. 20년 전에 어떤 천재 연구진이 NK-47이라는 혁신적인 항암제를 개발했다는 소문이 있었어. 하지만 공식이 유출되면서 프로젝트가 엎어졌다고 하더라. 그 공식이 정말 그렇게 대단해? 승훈이 목소리를 낮췄다. 들은 얘기로는 기존 항암제 대비 효과는 10배, 부작용은 절반이라고 하더라. 만약 그게 진짜라면 지금 기술과 결합해서 완성할 수 있다면 시장 가치만 최소 1조 원은 될 거야. 1조 원. 준호는 숨이 막혔다. 하지만 그 공식을 훔쳐간 샘택제약도 결국 상용화에 실패했어. 뭔가 핵심 부분이 빠져 있었던 모양이야. 그래서 지금까지도 여러 회사들이 그 잃어버린 조각을 찾고 있다고 들었어. 잃어버린 조각? 응. 아마 원래 개발진이 보험용으로 핵심 공식 일부를 따로 보관했을 거야. 그래서 도난당한 버전은 불완전했던 거지. 준호는 폐광에서 본 어머니의 연구 노트를 떠올렸다. 진짜 공식은 이곳에 따로 보관하자는 그 문장 말이다. 승훈아, 만약 그 완전한 공식을 누군가 갖고 있다면 세상이 뒤바뀔 거야. 전 세계 제약업계가 난리 날 거고 그 공식을 가진 사람은? 글쎄, 엄청난 부와 권력을 손에 넣게 되겠지. 하지만 동시에 엄청난 위험에도 노출될 거야. 위험? 당연하지. 1조 원짜리 공식인데 그걸 노리는 사람들이 얼마나 많겠어? 심지어 일부는 불법적인 수단도 마다하지 않을 거야. 준호는 등골이 서늘해졌다. 어제 폐광에서 들은 그 대화가 떠올랐다. 카페를 나선 후 준호는 다시 최고은행으로 향했다. 이번에는 아버지가 남긴 서류들을 더 자세히 살펴보기 위해서였다. 금고에서 꺼낸 서류 뭉치를 천천히 살펴보니 단순한 특허 문서가 아니었다. 20년간의 추적 기록이 담겨 있었다. 아버지가 어떻게 진실을 파헤쳤는지, 누가 진짜 스파이였는지에 대한 상세한 자료들이었다. 그 중에서 가장 충격적인 것은 샘택제약 연구소장 박현수에 대한 자료였다.
어머니의 대학 선배였던 그는 실제로는 어머니를 함정에 빠뜨리기 위해 접근한 인물이었다. 그리고 그 배후에는 더 큰 세력이 있었다. 국제 제약 카르텔 글로벌 파마 그룹. 아버지의 필기로 적힌 이 이름 밑에는 여러 외국 제약회사들의 로고가 그려져 있었다. NK-47 공식을 독점하기 위해 조직적으로 움직인 국제적인 음모였던 것이다. 서류를 더 넘기니 최근 자료들도 있었다. 아버지가 사망하기 불과 한 달 전에 작성된 것들이었다. 박현수가 다시 움직이기 시작했다. 내가 NK-47의 진실을 찾아냈다는 것을 눈치챈 모양이다. 준호가 위험할 수도 있다. 서둘러야 한다. 준호의 손이 떨렸다. 아버지가 자신의 생명이 위험하다는 것을 알고 있었던 것일까? 그때 휴대폰이 울렸다. 민재였다. 준호야, 어디야? 급한 일이 생겼어. 무슨 일인데요? 집에 좀 와봐. 어머니가 누군가 집에 다녀간 것 같다고 하셔. 준호는 급히 금고를 정리하고 어머니 집으로 향했다. 아파트 앞에 도착하니 민재와 혁수가 먼저 와 있었다. 무슨 일이에요? 어머니가 오늘 오후에 마트 갔다 와보니 집안이 미묘하게 달라져 있었대. 물건들이 조금씩 이동되어 있고 서랍이 열린 흔적이 있었다고 하셔. 어머니 정미영이 창백한 얼굴로 나왔다. 준호야, 혹시 내가 어제 가져간 서류들 때문인 거 아니야? 어머니가 서류를 가져갔어? 민재가 놀랐다. 준호는 어머니에게 눈짓을 보냈다. 아직 형들에게 말할 때가 아니었다. 그냥 아버지 유품 정리하면서 나온 거예요. 그런데 누가 집을 뒤지고 갔다는 거야? 혁수가 걱정스럽게 물었다. 경찰에 신고했어? 민재가 물었다. 아니, 잃어버린 것도 없고 그냥 누군가 들어왔다 간 흔적만 있어서. 그때 현관 벨이 울렸다. 모두 긴장했다. 누구세요? 택배입니다. 하지만 문을 열어보니 택배기사가 아니라 정장을 입은 중년 남성이 서 있었다. 안녕하십니까. 바이오테크 컨설팅의 이사 김광수라고 합니다. 혹시 김준호 씨 계십니까? 준호가 나서자 그 남자는 명함을 내밀었다. 갑작스럽게 찾아뵙게 되어 죄송합니다. 다름이 아니라 고 이태호 회장님과 관련해서 상의드릴 일이 있어서요. 무슨 일인지 여기서 말씀해 보세요. 민재가 나섰다. 김광수는 잠시 망설이더니 입을 열었다. 사실 저희 회사에서 이태호 회장님과 비밀리에 진행하던 프로젝트가 있었습니다. 항암제 관련 연구인데요. 회장님께서 갑작스럽게 돌아가시면서 프로젝트가 중단된 상태입니다. 항암제? 혁수가 관심을 보였다. 네. 20년 전에 개발됐던 NK-47이라는 공식을 복원하는 프로젝트였습니다. 회장님께서 그 공식의 일부를 갖고 계셨거든요. 준호는 심장이 빨라지는 것을 느꼈다. 이 남자가 폐광에서 들었던 그 목소리 중 하나인 것 같았다. 그런데 왜 우리에게 오시는 거죠? 민재가 물었다. 회장님께서 생전에 말씀하시길 만약 자신에게 무슨 일이 생기면 아들들에게 그 자료를 전달하겠다고 하셨거든요. 혹시 그런 자료를 받으신 분이 계신지요? 침묵이 흘렀다. 준호는 어머니와 눈을 마주쳤다. 어머니가 미세하게 고개를 저었다. 저희는 그런 자료에 대해 들어본 적이 없는데요. 민재가 대답했다. 그렇습니까? 김광수의 표정에 실망이 스쳤다. 혹시 나중에라도 그런 자료를 발견하시게 되면 연락 주시기 바랍니다. 상당한 보상을 드릴 수 있습니다. 보상이요? 혁수가 관심을 보였다. 네. 그 공식이 완성되면 시장 가치가 수천억 원에 달할 것으로 예상됩니다. 당연히 제공해 주신 분께는 상당한 지분을 드릴 생각입니다. 김광수가 돌아간 후 가족들은 거실에 모여 앉았다. 준호야, 정말 아버지가 그런 자료를 남기지 않았어? 민재가 물었다. 저도 처음 듣는 얘기예요. 수천억 원짜리 공식이라니. 혁수가 중얼거렸다. 그때 준호의 휴대폰에 문자가 왔다. 조심하세요. 그들은 위험합니다. 내일 오후 2시 명동 가톨릭 성당에서 만납시다. 박현수. 준호는 깜짝 놀랐다. 박현수? 어머니를 배신했던 그 박현수가 왜 자신에게 연락을 했을까? 누구야? 민재가 물었다. 회사에서 연락 온 거예요. 먼저 들어가 보겠습니다. 준호는 서둘러 자리를 떴다.
어머니가 걱정스러운 눈빛으로 그를 바라봤지만 지금은 설명할 수 없었다. 그날 밤 집에 돌아온 준호는 잠을 이룰 수 없었다. 김광수라는 남자 그리고 박현수의 갑작스러운 연락. 모든 것이 복잡하게 얽혀 있었다. 다음 날 오후 준호는 명동 가톨릭 성당에 갔다. 성당 뒤편 벤치에 60대 중반의 남자가 앉아 있었다. 사진으로만 봤던 박현수였다. 김준호 씨죠? 저는 박현수입니다. 왜 저에게 연락하신 거죠? 박현수는 한참을 망설이더니 입을 열었다. 미영이, 어머니께 사과드리고 싶어서입니다. 20년 늦었지만 갑자기 왜요? 이태호 회장님이 돌아가시기 전에 저를 찾아오셨어요. 그리고 20년 전 진실을 모두 밝혀냈다고 하시더군요. 박현수의 목소리에 후회가 섞여 있었다. 저는 처음엔 정말 미영 씨를 도우려고 했습니다. 하지만 글로벌 파마 그룹에서 엄청난 돈을 제시했고 제 가족을 위협했어요. 어쩔 수 없었습니다. 그래서 어머니를 배신한 거예요. 네. 평생 후회하며 살았습니다. 그런데 지금 또 다른 위험이 다가오고 있어요. 무슨 위험이요? 어제 김광수라는 자가 찾아갔죠. 그는 글로벌 파마 그룹의 한국 지부장입니다. 그들이 다시 움직이기 시작한 거예요. 준호는 소름이 돋았다. 이번에는 더 적극적으로 나올 겁니다. 20년 전과는 달라요. 이제는 그들에게 시간이 없거든요. 왜요? 다른 경쟁사들도 NK-47의 존재를 알아챘어요. 중국의 거대 제약사, 유럽의 바이오테크 회사들까지 모두가 그 공식을 노리고 있습니다. 박현수가 준호에게 작은 USB를 건넸다. 이건 20년 전 제가 복사해뒀던 자료입니다. 불완전하지만 그래도 도움이 될 거예요. 왜 이걸 저에게? 속죄하는 마음으로. 그리고 박현수가 목소리를 낮췄다. 진짜 공식이 어디 있는지 알 것 같거든요. 어디요? 미영 씨가 마지막에 연구하던 곳. 폐광 말입니다. 거기에 뭔가 숨겨뒀을 거예요. 준호는 놀랐다. 박현수도 폐광의 존재를 알고 있었던 것이다. 하지만 조심하세요. 김광수 일당이 당신을 24시간 감시하고 있을 겁니다. 그리고 필요하다면 위험한 수단도 사용할 거예요. 박현수가 자리에서 일어섰다. 미영 씨에게 전해주세요. 정말 죄송하다고. 그리고 그가 마지막으로 덧붙였다. 이태호 회장님의 죽음이 정말 자연사였는지 의심해보세요. 그 말을 남기고 박현수는 사라졌다. 준호는 한동안 벤치에 앉아 있었다. 아버지의 죽음이 자연사가 아니라고? 설마. 집으로 돌아가는 길에 준호는 뒤를 돌아봤다. 정말로 누군가 자신을 따라오는 것 같았다. 검은색 세단이 계속 같은 거리를 유지하며 따라오고 있었다. 급히 지하철역으로 들어가 환승을 반복한 끝에 겨우 따돌릴 수 있었다. 그날 밤 준호는 어머니에게 전화했다. 어머니, 박현수를 만났어요. 뭐? 어머니의 목소리가 떨렸다. 사과한다고 하더라고요. 그리고 위험하다고 경고했어요. 준호야, 이제 그만해. 너무 위험해. 어머니, 아버지 죽음이 정말 자연사였을까요? 긴 침묵 후에 어머니가 대답했다. 나도 의심하고 있었어. 너무 갑작스러웠거든. 그날 밤 준호는 박현수가 준 USB를 분석했다. 불완전하긴 했지만 NK-47의 대략적인 구조를 파악할 수 있었다. 그리고 한 가지 확신했다. 이 공식이 완성되면 정말로 세상을 바꿀 수 있을 것이라고. 하지만 동시에 두려움도 커졌다. 이런 거대한 비밀을 혼자 감당할 수 있을까? 그리고 아버지처럼 자신도 위험에 빠지는 건 아닐까? 창밖을 보니 또 그 검은색 세단이 주차되어 있었다. 이제 숨길 수도 없었다. 그들은 정말로 자신을 감시하고 있었다. 준호는 결심했다. 더 이상 혼자 할 수는 없다. 어머니와 함께 그리고 필요하다면 형들과도 함께 이 문제를 해결해야 했다. 아버지의 유지를 이어받고 어머니의 명예를 되찾기 위해서라도 내일은 다시 별장에 가야겠다고 생각했다. 이번에는 폐광을 더 자세히 조사해서 진짜 공식을 찾아내야 했다. 설령 위험하더라도 말이다. 밤이 깊어가며 준호는 마지막으로 아버지의 편지를 다시 읽었다. 내가 판단할 것이다라는 그 문장이 새삼 무겁게 느껴졌다. 이제 정말로 판단할 때가 온 것 같았다. 2달이 흘렀다.
준호는 어머니 정미영과 함께 NK-47 공식을 완전히 복원했지만 김광수 일당의 감시는 더욱 치밀해졌다. 어느 화요일 오후 민재에게서 급한 전화가 왔다. 준호야, 지금 당장 우리 집으로 와. 급한 일이 생겼어. 펜트하우스에 들어서니 분위기가 살벌했다. 민재는 머리를 감싸고 있었고 그의 아내 소연은 화장이 번진 채 울고 있었다. 망했어, 준호야. 완전히 망했어. 중국 부동산 투자가 폭락했어요. 200억이 날아갔어요. 소연이 훌쩍였다. 빚이 80억이야. 이 집도 담보로 잡혔어. 그때 현관문이 열리며 혁수가 들어왔다. 나도 왔어. 병원 의료 분쟁으로 손해배상금 15억이 나왔어. 형들이 동시에 준호를 바라봤다. 준호야, 별장을 팔자. 개발 호재로 10억은 받을 수 있어. 민재가 절박하게 말했다. 형이 이런 부탁하기 싫지만 나도 돈이 필요해. 혁수가 고개를 숙였다. 준호의 마음이 무거웠다. 사실 50억의 현금이 있었지만 아버지의 당부가 머릿속에 맴돌았다. 아직 형들에게는 말하지 마라. 일주일만 시간을 주세요. 일주일? 민재가 화를 냈다. 우리에게는 그런 시간 없어. 우리가 언제 내 도움을 받았나? 지금 형편이 이런데 그런 식으로 나올 거야. 민재야, 진정해. 혁수가 말렸다. 준호 말도 틀린 건 아니야. 형들이 서로 다투기 시작했다. 그만하세요. 준호가 소리쳤다. 토요일 오후 별장에 형들이 모였다. 부동산 중개업자까지 데려온 민재는 당장 계약을 진행하려 했다. 7억 정도는 받을 수 있을 것 같아요. 중개업자가 말했다. 형들, 제가 먼저 얘기할 게 있어요. 준호가 중개업자를 내보낸 후 벽난로에 불을 피웠다. 익숙한 지도가 나타났다. 이게 뭐야? 민재가 놀랐다. 준호는 아버지의 편지와 50억 원의 통장 그리고 NK-47 공식에 대한 모든 것을 설명했다. 1조 원짜리 공식? 혁수가 믿기 어렵다는 표정을 지었다. 우리 어머니가 천재 과학자였고 20년 전 음모로 모든 걸 빼앗겼어요. 형들의 표정이 순식간에 변했다. 놀라움에서 탐욕으로. 준호야, 이거 완전 대박이잖아. 민재가 흥분했다. 우리 빚 문제는 물론이고 아예 대기업을 만들 수 있겠어. 하지만 위험해요. 이미 우리를 노리는 사람들이. 위험하면 어때? 민재가 말을 끊었다. 100억만 있어도 우리 문제는 다 해결돼. 김광수라는 사람이 어제 나한테도 연락했어. 민재가 갑자기 말했다. 내가 뭔가 숨기고 있다고 하더라. 준호는 소름이 돋았다. 형, 그 사람 말 절대 믿으면 안 돼요. 그렇다고 해도 어차피 누군가와는 손을 잡아야 해. 혁수가 말했다. 아니면 직접 제약회사를 차리자. 민재가 흥분했다. 그때 밖에서 차 소리가 들렸다. 검은색 세단 2대가 별장 앞에 멈춰섰다. 형들, 우리 가야 해요. 지금 당장. 하지만 이미 늦었다. 별장 문이 열리며 김광수와 그의 부하들이 들어왔다. 안녕하세요, 김준호 씨. 오늘 가족 모임이시네요? 당신 누구예요? 민재가 경계심을 드러냈다. 김광수입니다. 구체적인 제안을 드리러 왔습니다. 김광수가 계약서를 꺼냈다. NK-47 공식에 대한 독점 라이선스 계약서입니다. 서명하시면 당장 100억 원을 지급하겠습니다. 형들의 눈이 커졌다. 준호는 김광수의 진짜 의도를 알고 있었다. 이것은 협상이 아니라 위협이었다. 김광수의 100억 원 제안 후 준호는 형들에게 단호히 반대했다. 형들, 이 제안 받으면 안 돼요. 왜? 100억이면 문제 다 해결되잖아. 민재가 말했다. 준호는 가족만의 대화를 위해 김광수를 내보냈다. 30분 후에 답 주세요. 김광수가 비웃으며 나갔다. 준호는 벽난로 앞에서 통장과 NK-47 공식을 공개했다. 50억? 이게 뭐야? 혁수가 놀랐다. 아버지가 모으신 거예요. 그리고 이 공식은 1조 원 가치의 항암제예요. 준호는 어머니의 과학자 정체와 음모를 설명했다. 어머니가 천재였다고? 민재가 믿기 어려워했다. 네. 이 공식으로 수조 원을 벌 수 있지만 정당한 방법으로 해야 해요. 혁수는 공식의 혁신성을, 민재는 제약회사 설립 가능성을 언급했지만 준호는 라이선스 계약을 제안했다.
소유권은 우리가 갖고 제약회사는 생산만. 로열티 15%로요. 연매출 1조면 로열티 1,500억. 민재가 계산했다. 국내 1위 건강제약과 접촉해봤어요. 관심 많대요. 준호는 확신을 주기 위해 약간의 거짓을 섞었다. 어머니의 전화가 왔다. 김광수와 절대 계약하지 마. 준호가 계획을 설명하자 어머니는 찬성했다. 형들은 사과하며 가족의 화합을 다짐했다. 민재 형은 재무, 혁수 형은 임상시험 맡아주세요. 준호가 제안했다. 김광수가 돌아왔다. 결정했나요? 거절하겠습니다. 가족끼리 하겠어요. 준호가 단호히 말했다. 김광수는 냉소하며 떠났다. 다음 주 준호는 건강제약에 연락했고 NK-47에 대한 폭발적 반응을 얻었다. 2주 후 12% 로열티와 200억 선급금 계약이 체결됐다. 민재의 80억 빚과 혁수의 15억 배상금을 갚고 어머니를 위한 연구소를 설립했다. 6개월 후 NK-47 항암제는 기존 약물의 3배 효과, 절반 부작용으로 주목받았다. 가족은 별장에서 화해하며 진정한 가족이 됐다. 미안해. 준호야, 내가 잘하는 동안 성적이 좋다는 이유 하나만으로 형들만 챙기고 관심 주었던 거 어머니로서 너무 미안하구나. 어머니가 눈물로 사과했다. 어머니, 저 괜찮아요. 이제 다 잘 됐어요. 1년 후 NK-47이 정식 출시돼 첫 달 60억 로열티를 벌었다. 글로벌 시장 진출 후 월 120억 로열티를 기록했다. 가족은 서로를 존중하며 하나가 됐다. 김광수는 더 이상 방해하지 못했다. 어느 겨울 저녁, 준호는 따뜻한 벽난로 앞에서 선명한 아버지의 지도를 바라봤다. 아버지, 저희 진짜 가족이 됐어요. 지도 속보물은 화합이었다. 거실에서 형들과 어머니가 새로운 계획을 세우며 웃고 있었다. NK-47은 세상을 바꿨고 가족은 하나가 됐다. 아버지의 선물이 완성된 순간이었다.